যে হনো প্রাণীর ছবি রাখন, বানন, আরেকজনরে দঅন, বেক্কিন বড় ধরনর গুনাহ। আইজকাইল এক্কানা ইয়ানর প্রতি এক হুজুরে ফরমাদ্দে এদিন ওয়াজর মাঝে, হদ্দে আঁরা মুসলমান সমাজত এক্কা ইয়ানর প্রতি বেশি অবহেলা আই গিয়ে। ইয়ানরে গুনাহ উদ্দা মনে ন গরের। এনে ছবি মারের, এনে মারের, এনে লটকাই দের, এনে এইন গরের, এইন গরের। না। যিবা এন অপারগ অবস্থা, ছবি মারন ছাড়া উফায় নাই, এরকম বেশি অপারগ অবস্থা ছাড়া ছবি মারন জায়েজ নাই। অপারগ অবস্থা কি? মনে গরন আইডি কার্ডর মধ্যে সরকারে বাধ্যতামূলক গইজ্জে। হ্যাঁ, ওবা আঁরগান আইডি কার্ড ছবি ছাড়া গরো। এমন অফিসার গরিবো না? ন গরিবো। তুঁই হডিয়ার মানুষ, হত্তু আইস্যো, এন গরিবো। হজত যা ফরের, এলা পাসপোর্ট বানা ফরের, ছবি ছাড়া সরকারে হনোভাবেই অনুমোদন ন গরিবো। হদ্দে এরকম যিন অপারগ অবস্থা আছে, ইনর গুনাহ যে আইন ইবা বানাইয়্যে এবং যারা বাধ্য গরের তারাত্তু অইবো, গুনাহ ন অইবো। যারা ইনর আইন বানাইয়্যে এবং প্রয়োগ গইজ্জে, ইনর গুনাহ ইতারাত্তু অইবো, কিন্তু যারা বাধ্য গইজ্জে ইবাত্তু ন অইবো। ইবা অপারগ বেচারা কেন গরিবো? তো এই বেশি অপারগ অবস্থা ছাড়া একেবারে ওয়াজ দোয়ার মাঝেও হনো হুজুরর যদি ইচ্ছা গইল্লে হতা ইন রেকর্ড গরিত ফারে। আঁই ফুনিয়ুম, আরো কিয়রে এক্কা ফুনাইয়ুম, হতাগিন যাতে মাইনষর উপকার অয়। কিন্তু ছবি সহ ন, ছবি সহ অইলে তো প্রয়োজন ছাড়াইও ছবি গইজ্জে ফান অইবো। কারণ প্রয়োজন হতা ফুনন নাকি ছবি চঅন? হতা ফুনন প্রয়োজন। এহন তল্লা হতাগিন রেকর্ড গরি ফারে, কিন্তু ছবি ন।